40대 이후 갑자기 코골이가 심해졌다면 잠도 예전보다 잘 안 옵니다. 많은 사람들이 그냥 나이 때문이라고 생각합니다. 하지만 연구 결과는 조금 다릅니다. 미국 연구진이 약 94만 명 의료 기록을 분석했습니다. 연구 대상자의 평균 나이는 41세였습니다. 즉 심혈관 위험은 생각보다 이른 나이부터 시작될 수 있습니다. 특히 코골이로 대표되는 수면무호흡증이 있으면 심혈관 질환 위험이 3배 이상 높아졌습니다. 불면증까지 함께 있다면 위험은 더 커집니다. 두 문제가 함께 있으면 심혈관 위험이 3.8배까지 올라갑니다. 코골이와 불면이 함께 있다면 수면 상태를 한번 점검해 보세요. 수면 건강도 중요한 건강 지표입니다.